నమస్తే. చాలా రోజులైంది వీడియో చేసి. చాలా రకాల యాక్టివిటీస్ వల్ల వీడియోస్ చేయలేకపోతున్నాము. ఇంతకుముందు ఒక యూట్యూబ్ ఛానల్ స్టార్ట్ చేసి ఉండే, దాన్ని మళ్ళీ కంటిన్యూ చేయాలని అనుకుంటున్నాను. టైం పర్మిట్ చేస్తే వారానికి కనీసం ఒక వీడియో ఆరోగ్యం గురించి, భగవద్గీత గురించి, సేల్స్ ఫోర్స్ ట్రైనింగ్ స్టార్ట్ చేశాము అండ్ ప్లేస్మెంట్ కూడా. చాలామంది గ్రాడ్యుయేట్స్కి సరైన గైడెన్స్ లేకపోవటం వల్ల టైం వేస్ట్ చేస్తున్నారు. వారు కూడా కెరీర్లో ఎలా సెటిల్ కావాలనే విషయాల మీద కూడా వీడియోస్ చేస్తాను టైం కుదిరినప్పుడల్లా. ఫేస్బుక్లో కానీ యూట్యూబ్లో కానీ నా వీడియోస్ పెడతాను. ఈరోజు వీడియో వచ్చేసి సక్సెస్ఫుల్గా ఈరోజు 350 సూర్య నమస్కారాలు చేశాను నాన్ స్టాప్గా. దీనికి ఎవరైనా చేయొచ్చు, ఇదేం పెద్ద టాస్క్ కాదు. ఎందుకంటే మన శరీరంలో 2 భాగాలు ప్రధానంగా నిరంతరంగా పనిచేస్తుంటాయి. ఒకటి లంగ్స్, మనం నిద్రపోతున్న లంగ్స్ పనిచేస్తుంటాయి. తర్వాత మనం తినే ప్రతి ఆహారాన్ని ప్రాసెస్ చేసేది లివరు. ఈ 2 అవయవాలు కనుక పూర్తి ఆరోగ్యంగా ఉంటే మీరు శారీరకంగా ఎంత శ్రమ అయినా చేయగలుగుతారు. అప్పుడు మానసికంగా మీరు బలంగా ఉండటానికి సాధ్యమవుతుంది. మీరు అనుకున్న పని ఏ రకంగా అయినా కానీ చేయగలుగుతారు. దీనికి నేను అది తినొద్దు ఇది తినొద్దు అని ఏం చెప్పట్లేదు. మీరు చేయాల్సింది ఒకటే, మీరు ఏదైనా తినండి. తినే ముందు దొండకాయ, బెండకాయ. మార్నింగ్ బ్రేక్ఫాస్ట్ ముందు ఒక దొండకాయ, ఒక బెండకాయ. మధ్యాహ్నం లంచ్ చేసే ముందు ఒక దొండకాయ, ఒక బెండకాయ. నైట్ తినే ముందు ఒక దొండకాయ, బెండకాయ. ఇంతే. రోజుకి 3 దొండకాయలు, 3 బెండకాయలు. బెండకాయ ఏం చేస్తుందంటే మీ లంగ్స్లో ఉన్న టాక్సిన్స్ ఒక జిగురు లెక్క ఫామ్ అయి ఉంటుంది లంగ్స్లో. బెండకాయలో ఆ జిగురు లాంటి పదార్థం ఉంటుంది. బెండకాయ అనేది మీ లంగ్స్ని పూర్తిగా క్లీన్ చేస్తుంది, దాన్ని డీటాక్సిఫికేషన్ అంటాము. అలాగే దొండకాయ మీ లివర్ని పూర్తిగా క్లీన్ చేసేస్తుంది. మీ లివర్ కనుక సరిగా లేకపోతే మీ స్కిన్ కలరు బ్లాక్గా మారుతుంటుంది. మీ మొహం మీద నల్లటి మచ్చలు వస్తుంటాయి, దాన్ని పిగ్మెంటేషన్ అంటాం. మీరు ఈ 2 కూరగాయలు కనుక ప్రతిరోజు మీ ఆహారంలో భాగంగా చేసుకున్నట్టయితే మీ శరీరం యొక్క అపియరెన్స్ అంటే మీ స్కిన్ గ్లో ప్లస్ మీ లంగ్స్ కెపాసిటీ ఈ 2 బాగా పెరుగుతాయి. లివర్ కూడా చాలా శుభ్రంగా ఉంటుంది. కాబట్టి మీరు ఈ రెండింటిని శరీరంలో మార్పులు తీసుకురావడానికి ప్రతిరోజు వాడాలి. ఇది చాలా సింపుల్ టిప్, దీంట్లో పెద్ద డిఫికల్టీ ఏం లేదు. మీకు మళ్ళీ వీడియోస్ చేస్తుంటాను. మీరు నా ఫేస్బుక్ని ఫాలో కాండి. ఫ్రెండ్ రిక్వెస్ట్ వీలైతే పంపించండి. యూట్యూబ్ లింక్ కూడా పెడతాను. యూట్యూబ్లో పెట్టవచ్చు, పెట్టకపోవచ్చు. ఎందుకంటే ఫేస్బుక్లో జస్ట్ లోడ్ చేయటం కాబట్టి సింపుల్గా అయిపోతుంది. ఎక్కువ టైం ఉండట్లేదు నాకు ఈ మధ్యన చాలా రకాల పనుల వల్ల. వారానికి కనీసం ఒక వీడియో చేయడానికి ప్రయత్నిస్తాను. థ్యాంక్ యూ సో మచ్.